హాయ్ నమస్తే వెల్కమ్ టు శాంతి మణిమాల అండి. ఈరోజు నేను కాఫ్కి కోల్డ్కి సిరప్ తయారు చేస్తున్నాను అనమాట. అంటే ఇది ఒక కషాయం మాదిరి అనమాట. సో ఇందుకు ఒక గ్లాస్ వాటర్ తీసుకొని మనం మరగబెట్టుకుందాము. ఇందుకు కావాల్సినవి వాటర్, కొంచెం అల్లం అనమాట. ఉట్టి వాళ్ళంతా తాగలేని వాళ్ళు కొంచెం బెల్లం వేసుకొని తాగొచ్చు దాంట్లోనే. ఓకే, సో స్టవ్ మీద వాటర్ పెట్టేసి మరిగిద్దామండి. ఇలా మరుగుతున్నాయి కదండి, మరిగే వాటర్లో అల్లం ఇట్లా కొంచెం మెత్తగా చేసేసుకొని వేసేసుకుందాం. ఇలా మరిగించుకుందాం. ఇలాగే ఒక 10 మినిట్స్ మరగబెట్టుకోవాలండి. 5 to 10 మినిట్స్ మరిగితే కొంచెం మంచి ఫ్లేవర్ వస్తుంది అనమాట. కషాయం లాగానే ఉంటుంది. కషాయం తాగలేని వాళ్ళు బెల్లం వేసుకోండి. సో చాలా రోజులు అయిందండి వీడియోస్ తీయక. లాస్ట్ 2 వీక్స్ నుంచి ఏం తీయలేదు. సో నేను అనంతపూర్లో ఉన్నందువల్ల అక్కడ నెట్వర్క్ ప్రాబ్లం వల్ల తీయలేకపోయాను. సో ఆఫ్టర్ 2 వీక్స్ తర్వాత నేను మీకు వీడియో చూపిస్తాను. బెల్లం వేసేసానండి. బెల్లం వేసి ఇంకొంతసేపు ఇంట్లో మరగబెడదాం. ఇది చిన్నపిల్లలకు కూడా తాపొచ్చండి, కాకపోతే కొంచెం లైట్ ఇవ్వండి వాళ్ళకి. పెద్దవాళ్ళు అయితే తాగొచ్చు ఒక గ్లాస్. సో బాగా మరిగిపోయిందండి. ఇక్కడ దించేసుకుందాం. స్టవ్ ఆఫ్ చేసేసుకొని వడగట్టుకుందాం. ఓకే, సో ఇదండి కషాయం అంటారు దీన్ని, అల్లం టీ అంటారు. సో దగ్గుకి కాఫ్కి కొంచెం రిలీఫ్ ఇస్తుంది అనమాట ఇది తాగడం వల్ల. సో కొంతమంది కాఫీలు మానేసి ఇలానే తాగుతారండి. సో మీకు నచ్చిందా? ఇది నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే, ఇలాంటి ఏమైనా వీడియోస్ కావాలంటే కామెంట్ చేయండి. థ్యాంక్ యూ.